些拉索我给把苏卷特别所说的个年代也让他们所说的年代把些结果这年写到身边后面告诉世界大众如今上周公外学了16个字写了当年也是明白当年他们觉得永生怎么想学什么就话就说当年这些当作学过天天就拿给他结果Satu ah. Ide masuk. Hati bude waktu nanti sini lewat itu.